আব্বা রে বা, তুমি তাইন দুইজনে আমারে বাঁচাও রে বা আব্বা। আমি আমার জানর প্রাণ ভিক্ষা চাইরাম রে বা আব্বা। আমারে বাঁচাও রে বা আব্বা। ও বেটা দামান, ফাও ছাড়ো না, কিতা লাগাইলে তুমি? কিতা বা? ডোজ মনে হয় একটু বেশি খাইলিছো, জানি। উঠো বে, উঠো। উঠো, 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 উঠো। আব্বা রে বা, আমি আপনারা দুইজনের কাছে প্রাণ ভিক্ষা চাইরাম, আমারে বাঁচাউক্কা আপনারা। কেনে, কিতা অইছে? আব্বা, কিতা অইছে কইরা না কিতা? ওই দেখউক্কা, আমার গাল দুইটা বায় দেখউক্কা। তারা দুইওগুয়ে রুমর ভিতরে মারামারি করর, আর রুম থাকি বারাইয়া আমারে খেছর, খেছিয়া অবস্থা। তুমারে আমি বারবার নিষেধ দিছলাম, আমার ফুরির কান্দা কাছায় ভিড়িও। হি সময় কইলে, না, আমি সামাল দিতাম পারমু, সামাল দিতাম পারমু। অখন অবস্থা যখন খারাপ অইছে, অখন বারবার খালি বিচার লইয়া আও কেনে আমারে? ওবা, তুমারে আমি আগেও কইছলাম রে বা, আমার ফুড়িরে তুমি সামালতা পারতায় না। অখন কেনে রে মাইরায় কেনে, হ্যাঁ? হুনউক্কা, আপনারা দুইজনে লাগিয়া আমার হউর, আমার একমাত্র অভিভাবক, অখন যেখান অওয়ার অইগেছে, আপনারা দুইজনে দয়া করি আমারে বাঁচাউক্কা। ইনো বাঁচানির কিতা আছে রে বা দামান, কওছাইন? বেটি দুঃখো থাকলে তো ইলা অইবো। ওই, বেইয়ে তো ঠিক কথা কইছে। ঘরো তুমার দুই বউ, মারামারি তো লাগবো, আর কিছু মাইর তো খাওয়া লাগবো। ইগু যদি সহ্য করতে না পারো, তাইলে তুমি বেটা অইলায় নি? আব্বা, আগে তো আমি পুরা বেটা আছলাম, হঠাৎ করি আব্বা আমি যখন কিলা অইগেছি, ইখান তো আমি কইতাম পারি না আব্বা। আগে তো আমার হাউকর ঠেলায় অউ মাথা আর অউ মাথা কাঁপতো, অখন আমার উল্টা কাঁপা লাগে। তা সমস্যা নাই, তা দিনে করার। কিছু পিঠা খাইলাও, তারপর সবটা ঠিক অইবো। বাবারে, তুমি অখন আইছো আমার গেছে বিচার লইয়া, আমার ফুরির বিষয়ে। আমার ফুরিয়ে বউত আগেউ নিষেধ দিছে, তাইর সংসারর বিষয়ে আমি কুনু মাত মাততাম না। অখন যদি আমি মাতাত যাই তুমার পক্ষ লইয়া, তাইলে আমারে যদি কুন্তা কইলায়, তে আমার মান ইজ্জত রইবো নি? আব্বা, আশা করি আপনার ফুরিয়ে আপনারে কুন্তা কইতো না, কারণ আপনার ফুরিয়ে নানি আপনারে ডরায়। হায় রে হায়, ফুরি তো বাপরে ডরাইবো, কিন্তু তুমার বেলা না। ও আব্বা, আব্বা রে বা, তুমি আমারে বাঁচাও রে বা আব্বা, তুমি আচ্ছা, ফাও ছাড়ো, ফাও ছাড়ো। ও আব্বা, আব্বা রে বা, খাড়া, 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 বাবা, হুনো কিতা কইন। না, না, হুনো, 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 ভাই, হুনো। আমরা দুইজন একটা কামে যাইরাম। কামটা শেষ করিয়া তুমার বাড়িত যাইরাম। বাড়িত গিয়া একটা সমাধানর ব্যবস্থা কররাম, তুমি বাড়িত যাও। যাও, বাড়িত যাও। ও আব্বা, যাইতাম নি আমি? যাও, নিশ্চিন্ত মনে যাও। যাও, যাও। হুনো, তারা যদি কিচ্ছু কয়, চুপচাপ বই থাইকো, কুন্তা মাতিও না। মাতাত যাইবায়, তাইলে অউ গাল লাল করছে, অউ গাল লাল। আচ্ছা, ঠিক আছে। যাও। যাও। ইয়া আল্লাহ। যাও। আব্বা, যাইরাম। যাও। যাও। আল্লাহ, আল্লাহ, যাও। মাতিও না কুন্তা। আটু কবি। আয়ো। ইতা জ্বালা সহ্য করতে করতে ভিতরে আমরা অই গেছি। আর না। আমার ব্যাগ দে। ব্যাগ ছাড়ি দেও কইছি। কইছি ব্যাগ ছাড়ি দেও, আর নাইলে বড় অসুবিধা অই যিবো। ইতা কি জাতর মাত মাতস? তুই আমারে ফালাইয়া কিতার লাগি যাইতে গি, কছাইন? দেখো আফা, আল্লার ওয়াস্তে আমারে যাইতে দেও। আর নাইলে নানি, কিতা থাকি কিতা করমু, বাদে কইবা বিয়াদবি করিলাইছি। আমারে আদব সহিত যাইতে গি দেও। তোর যেতা মনে ধরে তুই অতা ক, তুই যেলা মনে ধরে অলা বেইজ্জত কর, অলা বিয়াদবি কর, আমি তোরে কিচ্ছু কইতে দিতাম না। তবে এখান কথা, আমি কিন্তু তোরে যাইতে দিতাম না ইলা, তুই বাড়িত আয়। আফা, আমি তুমারে কিতা কইছি, তুমার কানো যার না নি? আমি বাড়িত যাইতাম নায়, নায়, নায়। ই বায়দি আর আমি যাইতাম নায়। ই বেটার সংসার আমি আর করতাম নায়। এরে সীমা, অত সময় নানি বালা মানষর লাখান মাতছি, তুই হুনছস না। এখন কিন্তু আমার ব্যবহার খারাপ করাইরে। এখনো কইরাম বালা এর বালা তুই বাড়িত আইও। এই, আমি যদি না যাই তুই কিতা করবি? হ্যাঁ? আমি তোরে ইলা যাইতে দিতাম নায়। আমি তোরে ইলা যাইতে দিতাম পারতাম না, তোরে আমি কিচ্ছু করতাম নায়। তোরে বালা আস্তা কইরাম তুই বাড়ি। কিতা গো সীমা? তুই আমার লগে তুই তুকার করিয়া মাতরে। আমি তো তোরে কইছিউ, আমারে যদি বালা আস্তা যাইতে না দেস, তে তো আমি ব্যবহার খারাপ করমু, আমি বিয়াদবিত আইমু। আইছি আমি বিয়াদবিত, এখন তুই ক কিতা করতে? তোর গেছে ইতা আশা জীবনেও করছি না গো সীমা। আমি তোরে আমার নিজর ছোট বইনর লাখান মায়া করি, নিজর হুরু বইনর লাখান সবসময় দেখি। তোরে আমি বিয়াদবি করবে ইটা জীবনেও আশা করছিলাম না। হুন, তুই গেলে কিন্তু আমার কুনু সমস্যা নাই, তবে আমার জামাই ঘরো পায় না, বুঝলে নি? আমার পিঠির ছাল আর ছাল রইতা নায়। ও আচ্ছা, সোনাবন্দির নাতিন, তুমি আমারে তুমার লাগি, আমার লাগি নিতায় নায় বাড়িত, তুমার পিঠর চামড়া বাঁচানির লাগি আমার বাড়িত নিতায়। উঙ্গা স্বার্থপর নি, ও না বুঝলাম, হতিন যে হতিনউ থাকে, কুনুদিন বইন অইতে পারে না। তুই স্বার্থপর ক আর তুই যেছা ক, আমি মানিয়া নিমু সবটা। দরকার অইলে আমার পিঠে পিটিলা, তার বাদেও নানি তুই বাড়িত আয়। ও বইন, আয়, আয় বাড়িত আয়। এই দেখ। আয়, বাড়িত আয়। আমি ব্যাগ লইলাই, সমস্যা না, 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 ব্যাগখান দেও, ভাই। ইয়া, আমি লইতাম পারবো না। হুন, এখান কথা হুন। তোর ঘরো তোর জামাইর লাগিও শান্তি পাইছি না, তোর লাগিও শান্তি পাইছি না। আর এখন যদি আমার পিছে পিছে আসতাম, চেং দিওটা আতো তুলিয়া। এরে, সমস্যা না, মা, মা, মা। ও সীমা, সীমা গো। পিছকান ছাড়তায় নায়, রানী। ভাবি, ও ভাবি, ই মার মারটা খাইয়া ব্যাগ আতো লইয়া কই রওয়ানা, কই যাইরা? ও ভাই রে, ওটা রাস্তা রে, ও ভাই, কই যাইতো না। কিতা অইছে? এরে। ভাইরে, কিতা কইতাম দুঃখর কথা। আমার কি কপাল, আমি আর জাগা পাইছলাম না। ভাগ্যর জোরে আইছলাম হতিনর ঘর পড়া। কারণ যে সুখে সুখ নানি বন্যা বইয়া যার, এর লাগি গাট্টি বুসকা বান্ধি আবার বাপর বাড়ি যাইরাম গিয়া। বুঝলাম তো, এখন ঘটনা কিতা অইছে, কিতা লইয়া সমস্যা অইছে, অখান আমি জানতাম চাইরাম, কিতা অইছে কও চাই? জিগা রে ভাই, আমি কুনু বেয়াদবি করছি নি বা আমি তাইরে কুনু ভাবে সাতাইছি নি, অখান তাইরে জিগা, তাই যে কইলো হতিনর ঘর কুনু। ঠিক আছে, ভাবি, কিতা অইছে ঘটনা? আমারে একটু খুলিয়া কউক্কা, আমি বুঝি। বুঝলে হয়তো আমি কুনু পদক্ষেপ নিলাম অনে, কুনু সমস্যার তো সমাধান আছে না নি? কিতা লইয়া সমস্যা অইছে একটু তা কউক্কা আমারে। কুন জাগাত নাই ভাইসাব আপনে কউক্কা সমস্যা? ঘুমাইতে গেলে সমস্যা, খাইতে গেলে সমস্যা, কাপড় ফিনতে গেলে সমস্যা, বাসন ধইতে গেলে সমস্যা, গোসল করাত গেলে সমস্যা, খাওয়াত বইলে সমস্যা, সমস্যাটা কুন জাগাত নাই? আপনে আমারে অখানতা কউক্কা। কারণ হতিনের ঘর করাত আইছি, সমস্যা না থাকলে অইবো নি? আস্তাগফিরুল্লাহ। ই যে মনো করো ট্রেন স্টার্ট দিছো গো বইন, সমস্যার গোডাউন খুলিয়া বই থাকছো। এখন বালা কথা, খাইতে, নাইতে, ঘুমাইতে, হুততে সব দিক দিয়া সমস্যা। এখন একটা সমস্যার কথা আমি জানতাম চাইরাম, এখন যে রাগ করি বাসা থাকি বারই আইছো, কুন কারণে বারই আইছো, কিতা লইয়া সমস্যা অইছে, অখানতা একটু কইবায় নি আমারে? ও ভাই, তুমারে একটা অনুরোধ কররাম রে ও ভাই। অউ যে তাই একটা কথা কইলো, হুততে গেলে সমস্যা, খাইতে গেলে সমস্যা, বাসন ধইতে গেলে সমস্যা, কাপড় ফিনতে গেলে সমস্যা, সব সমস্যার সমাধানও তুমার কাছে দিছে। এখন তুমি অখানতা জিকাও চাইন, আমার কারণে তাইর সমস্যা অয়নি? তাই যদি কয়, অয় আমার কারণে, আমার জুতা খুলি আমি নিজর গালো নিজে মারমু। বুঝতাম পারছি ভাবি, বুঝতাম পারছি। একটা মিনিট। ও ভাবি, অউ যে কইলা তাই যতটা সমস্যার কথা, তান কারণে কিতা কুনু সমস্যা অইছে? কুন সমস্যাটা তানরে ছাড়া অয়, অখানতা তানরে জিগাউক্কা যে অউ সমস্যাটা তাইন ছাড়া অইছে। কিতা গো ভাবি? ই যে বড় গলায় আত পাও লাম্বা করি কইলা, এখন তো দেখরাম সমস্যার গোডাউনর তালা চাবি সবটা তুমার গেছে, সব সমস্যাটা দেখরাম এখন তুমি। ইয়া ডাকাতি রে ভাই রে ভাই, আমি কিলা বুঝাইতাম ও সীমা? আমার চউখে চউখে চাইয়া কও চাইন, ও কিলা অউ কথাখান অউ ভাইর সামনে কইলে, আমার কারণে সব সমস্যা। অবশ্যই তুমার কারণে সব সমস্যা। হ্যাঁ? সব সমস্যার গুড়ি অইছো তুমি। আল্লাহ, তুমি দেখরায় না নি রে আল্লাহ, আমারে অত কিছু দিয়া নেও। আল্লাহ অত ঠেকাত, মানে ঠেকাত নায় যে তুমি তাইন সমস্যা করবায় আর তানরে সাক্ষী করবায়। এখন ঘটনা কিতা লইয়া লাগছে, অখানতা তো আমি বারবার জিকাইরাম। এখন দুইওজনে আত পাও লাম্বা দেখাইরা, এখন আমি তো জানতাম অইবো কিতা সমস্যা, কিতা অইছে। আপনার সমস্যাটা আমি বুঝরাম না। আমরা যাইরাম আমরার পথে, বড় হতিন যাইরা আমার পিছে পিছে। আপনে কিতার লাগি আটকাইয়া দুনিয়ার কাহিনী শুরু করছইন? ই এলাকার মানুষ তো, আমিও তো ই এলাকার। তুমি তাইন আমার দুইজন ভাইর বউ, এখন রাগ করি যাইরায় গি। মাথা কাটা গেলে তো আমার যাইবো, আমরার এলাকার যাইবো। অতার লাগি কিতা আমার পাপ অইগেছে নি? এই, দেখলায় নি কত বড় বেইমান? কয়েকদিন আগে আমারে কইলো 7 লাখ টেকা জাগার দাম, অখন কয় 10 লাখ টেকা। আমি কইলাম, তুই নু কইলে 7 লাখ, কয় হে এইটা বুলে কইছে না। অখন কিলা বেইমানি করিল, খারাপ বেইমানি। আইজ কও চাই। এরে, তুই কিতা কইতে কও? ওরে কিতা অইছে তে আমার অখান কও। না, আমি অখানউ কইতাম চাইরাম যে কত বড় বেইমানি করলো, 7 লাখ কইয়া জাগার দাম, অখন কয় 10 লাখ। ও বা, তুমার কথা তো বুঝলাম না রে বাবা। তার কথা তো বুঝা গেল, হে কুনু সময় মাতছেও না জাগা সম্বন্ধে। ওই, ওই, আমি যখন জাগার মাত তুললাম, হে যেমন আসমান থাকি পড়লো, কুনুদিন যেমন আমার লগে মাতছে না, মনে অয় কুনুবায় দাম পাইলিছে বেশি, অউ তো আমার লগে লাগাইছে উল্টা পাল্টা বেইমানি। এর লাগি তো তুমি আগে জাগার মালিক তুকাইতায়, তুমি দালাল ধরতায় কিতার লাগি? আহা বিয়াই, কিতা কইরা তুমি? দালাল অউ কারণে ধরছি, হে ভাতিজা সম্পর্কে, যদি মাতি উঠিয়া জাগাখান কিনাই দিতো পারে, দুইটা টেকা হে পাইবো। অউ লাভ অইবো তার। অউ লাভ করাত গিয়া অখন হে আমার লগে কিলা বেইমানি করলো, আমি বুঝছি নি, হে যে আমার লগে চোখ উল্টাইলিবো। টেকা এমন এক জিনিস, টেকা সব ফট করি চোখ পাল্টাইলায়, বুঝছো নি? অখন তো হে তুমার চিনতোউ না, তে আর কিতা করতা? অখন আর কিতা করতায়? জাগা যখন পাইলাম না, জাগাটা সব বাদ। তে আর ইগু বাড়িত যাইগি? তুমার কাছে কুনু জাগা আছে? আমার কাছে কুনু জাগা নাই রে ভাই। এক কাম করা, বাড়িত যাইগি। কিতা যে মাতো রে বা ভাই। দামানরে যে কথা দিলায়, বাড়িত যাইতায়, ফুড়ির বাড়ি, ইখানে কিতা করবায়? ওহো, ইখান তো ভুলি গেছি রে ভাই। না, আমি যাইতাম না, তুমি যাওগি। ই কিতা মাতো বিয়াই? দুইজনর দুই ফুড়ি, আমার ফুড়িরে নাইলে আমি বুঝ দিলাইলাম, তুমার ফুড়িরে কে বুঝ দিবো? কি একটা ঝামেলার মধ্যে পড়ছি রে ভাই, কছাইন। না করছলাম ফুড়ি গুরি ইনো বিয়া দিতাম না। হুনো, তুমার যে গতি, আমারও তো অউ গতি। ইতা মাতিয়া লাভ নাই, চলো যাই। আচ্ছা, তে আরো ভাই, আও, আটো। বিপদো ফালাইলা রে বাবা ভাই। আমি বিপদো ফালাইছি। বুঝছো নি তারেক ভাই, জীবনে বাঁচিয়া থাকলে ভাই, বিয়া শাদি করিও না ভাই। যদিও করো ভাই, বালা মানষর ফুড়ি দেখিয়া একখান বিয়া করো। দুখান বিয়া করিয়া লাইফটা খুয়াই যায়। ও ভাই। এই ঘুরস কেনে? এই ঘুরস কেনে? ইয়াল্লা, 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 ইয়াল্লা। ও ভাবি, ও ভাবি, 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 আন্দা, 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 ভাই গো, ভাবি গো, ইয়াল্লা, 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 ও ভাবি। অত মাইর খাইয়া দুইও দিনর মাঝে ওই কিতা? ও কামাল, তোমার লাগে। কামাল, তোমার ও কামাল উঠ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই, আমি তুমরার জামাই বে। ভাবি গো, ভাবি, উঠ। একটু আদব কায়দা রাখিও বে। ও কামাল, কামাল উঠ রে, উঠ। ভাবি, মার্ডার মামলার আসামি। একটু আদব কায়দা রাখিও বে তুমরা। ইয়াল্লা, উঠ। ও কামাল, উঠ। ভাবি গো, ও ভাবি, ও কিতা করছো? ইয়াল্লা, ইয়াল্লা, ডাইসুস নু বদলাইলিছো। তুই আমার চউখর সামনে থাকি যাগি, তুই আমার দুই চউখর বিষ অই গেছস। তুই আস্তা গাঁওত আতিতরে আর মাইনষরে কইতরে না নি যে আমরা দুইও বউয়ে তোরে মারি, আজকে তোরে শেষ করিলিতাম। তোর বাপ লইয়া ইয়া কুনু লাভ অইছে নি? তোর বাপর সামনে তো তোরে ফিটছি। ইয়া মালিক, হি? দেখরায় নি মুখর, ইয়া আল্লাহ, ই তো ফটো উটো বদলাইলিছে তারা তুমারে মারিয়া বা। হি? আচ্ছা গো ভাবি, ও কিতা? হি? বেবাটি করতে করতে বেবাটি সীমা ছাড়াই দিরা। আমি তার চাচার ঘরর ভাই, হে আমার চাচার ঘরর ভাই, তুমি উঠিয়া কইলা বেল্লারি যে বাপ লইয়া আইছি। আমি তার বাপ অইতাম কেনে? আর হে আমার ফুয়া অইতো কেনে? আচ্ছা রে ভাই। কথাবার্তা একটু মানে জোহরি কইও, সংযত অইয়া কইও। ভাই রে, আমি কিতা তোরে গুন্ডা লই আইছি রে? আমি কেউর টাইন কইছি না রে বউ, কইছি কিতা আছি? তোরার লাগান বালা মানুষ নায়। আমার বউয়ে আমারে রাইতে দিলে যে আদর করে। ইনো আতাইয়া উতাইয়া লাভ অইতো নায়। চুপচাপ বাড়িত যাও, আর আমিও আমার বাড়িত যাইরাম। পিছে পিছে আইবায় না নি, হি? দুইওটা ঠেং ভাঙ্গিয়া আর আতো ঝুলাইয়া দিলাইমু। ও বউ, বউ গো, তুমার আল্লার দোয়াই গো বউ। ও বউ, বউ, কথা হুনো, কথা হুনো। তোর বউ কিগুরে? এগুরে তোর বউ? আমি নি, আমি নি, আর আমি তোর সংসার করমু। হি? তুই মনে কররে? তোর মতো বউ তো মানুষ মানুষ অয় না, হ্যাঁ? আচ্ছা, চল, চল। বিয়াই, আপনে যেলা ফুরি বিয়া দিয়া বিপদো পড়ছইন, ঠিক অলা আমিও বিপদো পড়ছি। কিতা করতাম মাথা কুলার না। কয়েকবার কইলাম ফুরিরে, আইও এনতে। আইতেও চায় না। কয় না, ই জামাই ছাড়ি আমি যাইতাম না। আমি কিতা যে করতাম অখন, কুনতা চিন্তা করি পাইরাম না। ও সেম কথা তো আমারেও তাই কয়। দুনিয়া যে জামাই যাও, তাই জামাই এগু ছাড়তো না, তাই অনো থাকবো। ও, কও ভাই, কিতা করতাম? ও জি বিয়াই সাব, আপনে আমারে কইরা, আপনে কিতা করতা? আপনে যখন ফুরি বিয়া দেইন বড়টা, তখন চিন্তা ভাবনা করি দিছইন না আপনে? কিলা চিন্তা করতাম কইরা আপনে, কউক্কা চাইন। আমি তো তার বায় চাইয়া দিছি না, আমি তার বাপর বায় চাইয়া আমি ফুরিরে বিয়া দিছি। বুঝছি, বুঝছি, জমিদারর কথায় বিয়া দিলাইছইন, কিন্তু আপনে যখন বিয়া দিলা, তার ঘরো কুনু বাইচ্চা কাইচ্চা অইলো না। পরবর্তীতে আমার ফুরি নিল, আমার ফুরির ঘরো কুনু বাইচ্চা কাইচ্চা নাই। ই সমাধানটা কে দিত? আচ্ছা, দেখি কিতা করা যায়। তারেকরে খবর দিছি, হে ই কিতা কয়। তারেকরে খবর দিছো, ভালা কথা, কিন্তু একটা কথা মনো রাখিও বিয়াই, তারেক অইলো ভাতিজা, উল্টা পাল্টা ঢিলা ঢালা মাত মাতিও না, একটু ওয়েট রাখিয়া মাতিও, কারণ মান সম্মান তুমারও যেলা আছে, আমারও অলা আছে। চাচা ঘরো নি, আইতাম নি? কে? আমি তারেক বা। আইও, আইও, আইও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো নি বা? জি, আলহামদুলিল্লাহ। আপনে ভালা আছইন তো? ও তুমার মাত মাতলাম রে বা। মানে, হাত লম্বা আছে। এখন আসলে আমারে কইছইন, আমিও আইছি। আপনারা জ্ঞানী মানুষ, মুরব্বী মানুষ, প্রবীণ মানুষ। আপনারার জ্ঞানে আর আমরার জ্ঞানে বউত বেশ। বুঝি আপনারা স্বজ্ঞানে স্বইচ্ছা আপনারার দুই ফুড়ি যে এমন এক ফুয়া থাকবে, সহজ সরল ফুয়া। আখতা কুনদিন মার্ডার মামলার আসামি অই যিবা আপনারা। ই যেভাবে তার উপরে টর্চার চলে, আখতা কুনদিন দেখবা দেখি মারা গেছে। তখন কিতা করবা? বাবারে, তুমারে আমি এক কথা কই, যখন বিয়ার প্রস্তাব দেয়, তখন তারে আমরা ভালা করি বুঝাইছি। বিশেষ করি আমার কথা কইরাম, আমি তারে বুঝাইছি যে আমার ফুরির রাগ বেশি, তুমি তারে সামাল দিতে পারতায় না। হ্যাঁ, মানছে না। আমি বুঝলাম না, বুঝাবি কিতা বা? ডাইরেক্ট না করতায়। বলে, "বেটা, তোর এক বউ আছে, ওগুলো তুই শান্তি থাক, আমার ফুড়ি কেনে দিতাম তোর গেছে?" তুমি সুন্দর কথা কইছো রে। তুমি যেখান আমারে বুঝাইতে চাইরায় বা কইতে চাইরায়, ইখান আমার মাথাতও আছে, পয়লা থাকিও আছে। কিন্তু যখন হে কান্দিয়া কাটিয়া কইলো, তার বড় বউর ঘরো বাচ্চা কাচ্চা অর না, তার মনর মাঝে একটা অশান্তি, কষ্ট, অউ তার দুখ বুঝিয়া আমি রাজি অইছি, নাইলে আমি রাজি অইলাম না। ও বা ভাতিজা, অখন করণীয় কিতা? অখান তা করো বাবা আগে। এখন রে বাবা, আমারে জিকাইরায় করণীয় কিতা? কারণ কামালর যে অবস্থা, আটের আর মানষর গেছে গার, আটের আর মানষর গেছে কান্দি কান্দি কয়। এমন এক সময় আইবো, চউখে পথ দেখতায় নায়, এলাকাত মুখ দেখাইতে পারতায় নায়। এখনো সময় আছে, এক কাম করো, কারণ তার দ্বারা এগু অইতো না। বিয়া এখান না, আরো যদি 10খানও করে, বাচ্চা কাচ্চা অইতো না, কারণ তার কপালো বাচ্চা কাচ্চা নাই। সময় থাকতে আনিলাও, আনিয়া যেহেতু তারা এখনো ইয়াং রইছে, বয়স কম আছে, বিয়া অন্যখানো দিতায় পারবায়, ছাড়াছাড়ি করি দাও, তো সবটা শেষ, আর কুনু সমস্যা থাকতো না। ও ভাই, কিতা করতাম ভাই, কও চাইন? আমারও আসলে ভালা লাগে না। কিতা আর করতাম? ভাতিজা যেখান কইছে, ইখান তো হাছা কথা কইছে। আর আমারও তো প্ল্যান, যেলা পারি আনি দিতাম। কারণ ই যে ঝামেলা, প্রত্যেক দিন ঝামেলা, মারামারি, কাটাকাটি, গালাগালি, ইতা তো আর ভালা লাগে না। আর বিচার হাত করতে করতে হেরান অই গেছি। অখন আমি চাইলাম, ইখান থাকি কিলা মুক্তি পাওয়া যায় সহজে। অখন হে যেখান কইছে, যদি পারা যায়, সহজে অখান শেষ করা যায়। দেখি, আমি খুশি। আমি যেখান কইলাম, একটা কথা আছে না, ছাগলরে সেলামি ধরা লাগে, বাঁধিয়া ধরা যায় না। জিনিসটা বড় অইবার আগে থামাই দাও, থামাই দাও, ফুড়ি আনি দাও, ছাড়াছাড়ি করি দাও, কারণ কোর্ট কাছারি অখন সবটা সহজভাবে দিছে। এর লাগি কইরাম যে জিনিসটা শেষ করি দাও, অন্য মাঝে আর বাড়াইও না, কারণ তার যে অবস্থা, তার মানে কামাল যে হে, তারে চিনা যায় না। এরপরে সেফা টেফা অই গেছে খালি মাইর খাইতে খাইতে। আখতা কুনদিন মরি যাইবো, বাদে করবায় তুমি দেখবি। এ দেখি কিতা করা যায়। না, না, খালি কিতা করা যায়, কিতা করা যায়, ইখান কইলে অইবো নি? আমি কিন্তু আমার ফুড়িরে বুঝাইলাম, আমার ফুড়ি আইতো চায় না। আবার তাইন বুলে তান ফুড়িরে বুঝাইছইন, হেও আইতো চায় না। এমন কিতা জাদু পাইলো যে তারা অউ ঘরো মাইর করবো, অথচ আবার থাকতো চায়। এখন ইগুর সমাধান কিলা করতায়? আমার বুদ্ধি তো। তাই তো কইলাম। বম মারি বই থাকলে অইবো নি? আমি যেখান কইছি অখান শেষ করো না। আমি তুমার সংসার করতাম না, আমারে তুমি আজাদ করিয়া দেও। এই, আজাদ করিয়া দেওয়ার কুন জাতর মাত? তুমি ইলা যাইতে পারতায় না গো, আমারে দোষী বানাইয়া। তুমি আমারে নির্দোষী বানাইয়া তার বাদে গেলে যাইবায়। আর আমি মরি গেলেও নানি, তুমার ই ঘর থাকি বালাই দিতাম নায়। আপনারা দুইজনে আমার এখান কথা মন দিয়া হুনউক্কা। যদি সংসার করতে অয়, দুইজনে করা লাগবো। আর নাইলে আপনারা দুইজনে আমারে গলা টিপাইয়া মারি দিতা, মারি দিতা। এক কাম করো, তুমি মরি যাও, আমারে ছাড়ি দেও। এই, আমারে বিধবা বানাইয়া তোরে ছাড়িয়া ইতা কুন জাতর মাত মাতস? তে আমি কুনবায় যাইমু? তোর না কুনুগু আছে হিসাবে যাইতে পারবে, তে আমি কুনানো যাইমু? কুনানো কে যাইবো না যাইবো, হিতা আমার দেখার বিষয় নায়। আমারে মুক্তি দেও, ই সংসার আমার বোরিং লাগে, আমার আর ই সংসার ভালা লাগে না, আমার বিষ অই গেছে ই সংসার, মনো অর যেন আমি আগুনর কুয়ার মধ্যে হামাইয়া জ্বলরাম। হায় রে হায়, নিজে জ্বলরায় ভালা কথা, তুমি তাইন দুইজনে কিতা আমারে কম জ্বালাইরায় নি কও চাইন, উঠতে বইতে আমারে খেছরায়। এরে হুনো, তুমি যতটাও কও আমি মানিয়া নিমু, তবে মিছা মাত নানি আমার উপরে তুলিও না। আমি এখন পর্যন্ত তুমার গাত আত তুলছি না। ও আল্লাহ, ও হুনলায় নি বা, ও একটু আগে আমারে দুইওগে মারলো, অখন কয় বুঝি তারা মারছে না আমারে, আমি যাইতাম কই কও চাইন? ইয়া ডাকাতি, ইতা কি জাতর মাত মাতো তুমি? সীমা তুমারে মারলো, আমি তুমারে গিয়া আটকাইয়া বাঁচাইলাম, আর তুমি কইরায় আমি তুমারে মারছি। ও সোনা মাই, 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 দেখলায় নি কত বড় হাবদন্নি, হে? মিছা মাত মাতলো কিলা? তুই মারছস না? হক্কল আগে তো তুই আত তুলছস। বাদে আমি উপরে দিয়া মারলাম। কিতা গো? কে মারছে আগে তুমারে? হাছা কথা খান কও। আর নাইলে কিন্তু। আর না কিতা? আবার শুরু করি দিবা? এই, কিতা? কে আগে মারছে? বেয়াদবি করিস না, তুই আগে মারছস। কে আগে মারছে? তুই আগে মারছস। কে আগে মারছে? তুই আগে মারছস। কে আগে মারছে? কে আগে মারছে? তুমি। কে আগে মারছে? কে আগে মারছে? হাছা কথা কই যাও। হাছা কথা কও। কই না কেন, তুই কে আগে মারছে? তুমি। তুমি? তুই বালা আত্তা স্বীকার অইও কে আগে মারছে। আর নাইলে তুই যে মাইর লাগাইলে নানি, বাড়াইয়া তো তুই যে বালা আত্তা যাইবে গিয়া, আর তাই বাদে আমার লগে এক চুপ অইবো। ও বউ, কে আগে মারছে? ইগুরে বউ ডাকছ কিতা? আমি তো তোর বউ নায়। এ, বউ, বউ, বউ। কে আগে মারছে? আমি তো আপা লাগিনি। হ্যাঁ? আমি আপা লাগি। দুইও বউ কইতে অইবো। এই, দুইও বউ, দুইও বউ, দুইও বউ। কে আগে মারছে কও? হ্যাঁ? কইতাম পারি না, ভুলি গেছি। কইতে পারবে না। ওকে। বিসমিল্লাহির রহমানির রহিম। ও বউ, কিতা করবায়? না, না। কে আগে মারছে যেহেতু ভুলি গেছো। না, না, ভুলি গেছি, ভুলি গেছি। আবার শুরু থাকি শুরু করি। হ্যাঁ? চাচা, আপনারা দুইওজনর ফুড়িন্তর উপরে যে মামলা অইছে, ই খবর জানইন নি? আপনার দামান্দে মামলা দিছে। কেনে, কেনে? মামলা অইতো কেনে? হুনউক্কা তান মা। জানইন নি আপনার ফুড়ির নামে, আপনার ফুড়ির উপরে যে মামলা অইছে, জানইন নি? না। আপনার ফুড়ির উপরে আপনার দামান্দে মামলা দিছে। হ্যাঁ? বুঝছইন নি? দেশো নারী নির্যাতন মামলা অইতে পারে, পুরুষ নির্যাতন মামলা অইতে পারে না? আপনারা দুইওজনর ফুড়িন্তে যে আরক বেটার ফুয়ারে সকালে, বিকালে, মাদানে তিন বেলা তিন ডোজ দেয় যে, মারে যে, ইটা কিতা, ইটার কিতা কুনু বিচার নাই নি? কিতা বা চাচা, কিতা বা? কইছলাম নি? আপনারারে ফই ফই করিয়া বুঝাইয়া কইছলাম নি যে সময় থাকতে জিনিসটা শেষ করউক্কা, নাইলে বড় অইয়ারলে চউখে পথ দেখতা নায়। ও ভাতিজা, এক টেনশনর মাঝে আপনে আরো টেনশন বাড়াই দিলে। অখন করণীয় কিতা? করণীয় কিতা বা? কুনু করণীয় কিচ্ছু নাই। আপনার দামান্দরে যদি আপনে আত করতা পারইন, তে তো আলহামদুলিল্লাহ। আর যদি দামান্দরে আত করতা পারইন না, তে দুইওজনর দুই ফুড়ির কোমরো দড়ি বান্ধিয়া লইয়া আইবেন পুলিশ। বুঝছইন নি? একটা সব কিছুর একটা সীমা আছে। যেমনে মন চায় এমনে হে বিয়া করলো, কিতা পাপ করিলো নি? আপনারা ফুড়িন্তে তারে মারামারি করে, তার কথা একবার ভুলাই গেছে বাড়ি আইয়া। আচ্ছা, যেলা ভালা বুঝো, অনেক শেষ করার ব্যবস্থা। আমার কাছে কুনতা নাই গো, আপনারার কাছে আর আপনার দামান্দর কাছে, আপনারা দামান্দর কাছে যাউক্কা, অনো তারা শেষ করিলা তে শেষ, আর নাইলে মনে করলে কেন কইব। আমি একজন খুশি অইছি, অতিরিক্ত কুনটাও ভালা না। চাচা, আপনারে কই, আপনে যদি ভাত দুই কামড় বেশি খাইলেন, দেখবা নে আপনার জ্বালাতাই সব। অতার লাগি বারবার আপনারারে কইছি যে জিনিসটা আপনারা শেষ করি দেউক্কা। তারা যেভাবে যে অত্যাচার চালার, এমন বিপদো পড়বা বাদে চউখে পথ দেখতা নায়। অখন ঠিক আছে নি? বুঝছইন তো? এখন যাউক্কা। থানায়, কোর্টে আর বাড়িয়ে দৌড়াদৌড়ি করউক্কা। যখন বেটিন্তরে পারতো নায়, আপনারারে ধরিয়া নিবো, তখন সামলাইবো আপনারা। ও, কিতা করতাম রে বাবা? কিতা করতা তো মইনুদ্দিনে যেলা কইছে অলা যাউক্কা। এখন সম্পূর্ণ তো অইছে গিয়া দামান্দর আতো। দামান্দে যদি আপনারা খুশ করতা পারইন, তারে যদি মনে করউক্কা, তার গেছ থাকি ছুটাইতা পারইন, তাইলে তো ভালা। নাইলে আমরা ইনো বাদে কুন্তা করতাম পারতাম না, ইনো আমরা কুন্তা করারও নাই। বেজান, তাইলে তো ই যে কথাবার্তা হুনরা, লেট করা যাইতো না। এক কাম করি, দুইও ভাতিজারে লইয়া আমরা যাই গি তাড়াতাড়ি। জি না, আমি এই ঘর দিয়া কুনুখানো যাইতাম পারতাম না। আমার ঘরো কেউ নাই আজকে, একটু পরে আইবা আপনারা। আইলে আমার টাকা লাগবো, আমার ঘরো চাবি মানে। বুঝছেন, আমি পারতাম না। আমিও পারতাম না, চাচা। ও বেটারে লগে লও। বুঝছেন? না, আমিও পারতাম না, কারণ আপনারা এখানে নাই আমি। ও, শোনা বাবা। তুমি অনেক, অনেক ঝামেলা শেষ করছো তারা। হ্যাঁ। তুমি ওখানটা শেষ করে দিবা, প্লিজ। এবার যেহেতু অসুবিধা, ঘর খালি, যেতে পারতো না, তুমি আইতে পারবে। একটা জিনিস আপনারারে বারবার কইছি, সেমারে কুদাইলে সেমারেও কুদায়। একটা মানুষ অসহায় অইলে হরিয়া লাগে যে তা বন্ধ তা করতা। এখন বুঝছেন তো? এখন তো একটা শিক্ষা হয়ে গেছে। ও জামাই, জামাই গো, তুমি যেলা কইবায়, অলা কাম করমু, আস্তা জীবন তুমার বাড়ি বইমু, বান্দিগিরি করমু দরকার অইলে। তার বাদেও জানি তুমি মামলাটা তুলিয়া আনলাও। যেতা যেতা অইছে অতদিন আপনার লগে সবতা ভুলি যাউক্কা, আজকে থাকি আমরা নতুন জীবন শুরু। ও জামাই, কিচ্ছু কও না কেনে তুমি? আতো ধরি, পাও ধরি গো, ও জামাই। এই, থাপ্পড় দিব দেখি। আমার দুই কান। এই, যেখান বলছো, ওখান বলছো। এ, ভাই, আমার বাড়ি যা। গান গায়। ও ভাই, আমার বাড়ি যা, আমি তোরে মারতাম। রূপন মার্কা। ইটা কিতা হালত লাগাইছস? ছি, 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 কুনটা খাইয়া মরি যা। ই বাঁচিয়া কিতা করতে? তুই তো আমরার বেটা না, নামর কলঙ্ক বেটা। ওই, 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 ঠিক কথা কইছো। আমি বেটা নামে কলঙ্ক। হুনউক্কা, সবরে কইতাম এখান কথা। মন দিয়া, কান দিয়া, দিল দিয়া, অন্তর দিয়া হুনউক্কা। ঘটনা অইলো, আপনারা আমার আতো ধরুন আর পাও ধরুন, কুনু লাভ অইতো না, কারণ মামলা আমি তুলবো না। দামান বেটা, মামলা দিছো ঠিক আছে, তুমি ইচ্ছা করলে জেলো খাটাইতে পারবায়, কিন্তু কথা অইলো, পানিত ছেদ মারলে আটুত পড়ে। তুমারও তো বউ, মান সম্মান তো তুমারও যায়। ওই রে, কথা দিলাম, তুমারে আর মারতো কিতা? তুমার বাদে চউখ তুলি তাকাইতো না। ইনশাআল্লাহ, আমি ইখান কইলাম তুমারে। আব্বা, আপনে কইরা বালা কথা, আপনেও কইরা। আসলে ঘটনা আমি বুঝতাম পারি, কিন্তু অউ যে আপনারা কইরা, আপনারা গিয়ালে তারা দুঃখে আর মানতো না। দেখা যাইবো যে সেই। ওগো, তুমি যেলা কইবা আমরা অলা চলমু। যদি এক কলম দৌড়াদৌড়ি করি না নি, তুমার যেলা খুশি তুমি অলা শাসন করিও, আমার বাপরে আনা লাগতো না, কেউরে ডাকিয়া আনা লাগতো না। তুমি যেলা বিচার চাও অলা বিচার অইবো। জামাই গো, তুমার কাছে আমার কুন্তা নাই, তুমি তো বুঝরায়। কামাল, ময়লা যত ছানবায় নানি, অত গন্ধ বারইবো। ঠিক আছে, তোর কথা আমরা মানছি। মামলা থাকউক 3 মাস। অউ 3 মাস তুই তারারে দেখিলা, অবজারভেশন করিলা, যদি দেখস তারা ঠিক মতো চলে, তে মামলা তুলি লইবে। আর যদি দেখস না, তারা উল্টা পাল্টা করে, তাইলে মামলা যেলা আছে অলা থাকবো। অউ জিনিসটা কর, আমরার কথা মান। আমরা তো মনে মনে তোর তো মনে করো দুইও হউর আইছইন, আমিও তো বড় ভাই এলাকার, আমিও তো তোর গেছে আইছি, আমরার কথা তারা। ভাইসাব, আপনে বড় ভাই, আপনে যেহেতু একখান কথা কইলিছইন, আমি আপনার কথা রাখমু। ঠিক আছে, আপনে তারা দুইজনরে জিগাউক্কা, তারা কিতা মানবা নি? অয়, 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 আমি রাজি, আমি রাজি, আমি রাজি, আমার বাপও রাজি, আমার 14 গুষ্টি না, আমার 32 গুষ্টি রাজি। তবুও তুমি মামলাখান তুলিয়া আনলাও, জাইঙ্গা আফা। তবে রে কামাল, একটা জিনিস কিতা জানোস নি? আমরা পুরুষ অকলর শরম পাই, সারা জীবন হুনিয়া আইলাম, মেয়েরা, নারীরা নারী নির্যাতন কেস দেয়। তুই গিয়া দিছস কিতা? পুরুষ নির্যাতন কেস। ইয়া। আচ্ছা, আচ্ছা, ভাইসাব, আপনারা থামউক্কা। তুমি তাইলে কান্দাকাটি বন্ধ করো। বন্ধ করছি। আব্বা, আপনারা দুইজন অইলা গিয়া মুরব্বি। আপনারা সবরে আমি কই। আসলে আমি কোনো মামলা করছি না। হ্যাঁ? আসলে হুনউক্কা তে, আসলে একটা নমুনা দেখাইলাম। ভবিষ্যতে যদি আর কোনোদিন আমার লগে ইলা করো, তাইলে কিন্তু সত্যি সত্যি মামলা করবো। তার মানে নাটক করছো? অয়, অয়, নাটক করছি। না। না। ও ভাই, একটা জিনিস বুঝলাম না। কাটা ঘাওর লগে ছুইটা দেওয়া, ইটা অভ্যাস নি আপনার? আপনারা কিতা বুঝলা? ভবিষ্যতে বেটি সামলাইতে অইলে কৌশল অবলম্বন করুন।